ދިމިޝްޤުގެ ބޭކަލެއްކަމަށްވާ އަލް ޚުޝޫޢީ ލިޔުއްވާފާވޭ. މި ވާހަކަ ގެނެސްދީފާވަނީ ސޯމާލިޔާއަށް އުފަން އަދި އެމެރިކާގާ ދިރިއުޅުއްވާ ޝޭޚެއް ކަމަށްވާ ސަޢީދު ރަޤިޔާގެ ދަރުހެއްގަ. އަލް ޚުޝޫޢީ ބަޔާންކޮށްފާވޭ. އިމާމެއް އޭނާގެ ގާތުގާ ބުނި، އެއްރޭގެ ހުވަފެނުގާ އިމާމަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ މޫރިތި ސޫރަފުޅު ފެނުން. އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އިމާމާ މުޚާޠަބުކޮށް ޙަދީޘް ކުރެއްވި. އޭ އިމާމެއް، ތިބާގެ އަވަށްޓެރިޔާ ގާތުގާ ބުނާށޭ، އެ އަވަށްޓެރިޔާއަކީ ސުވަރުގޭގާ ތިމަންކަލޭގެފާނުގެ އަވަށްޓެރިއެކޭ. އިމާމް އެވަގުތު ހިތަށް އެރި. ޢާލިމަކީ ވެސް، ޙާފިޡަކީ ވެސް، އަދި މުފްތީއަކީ ވެސް އޭނާ. އެހެން ނަމަވެސް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެ ޙަދީޘްފުޅު ކުރައްވަނީ އާދައިގެ ނިކަމެތި އިންސާނެއްގެ ވާހަކަ. މަގުމައްޗަށް ނުކުމެ، ކުޑަ އެތިކޮޅެއް ވިއްކާލާގެން ކާބޮއެ އުޅޭ މީހެއްގެ ވާހަކަ. އެހެންވީއިރު، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަވަށްޓެރިއެއްގެ ގޮތުގާ އޭނާ ސުވަރުގެ ޙާޞިލް ކުރާނީ ކޮން ޢަމަލެއް ކޮށްގެންބާ؟ މި ޝައްކުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޚަބަރު އިމާމް އަވަށްޓެރިޔާއަށް ނުދީ މަޑުކުރި. ނަމަވެސް ޖެހިގެން އައި ރޭވެސް އިމާމަށް ހަމަ މި ހުވަފެން ފެނުން. އަދި ތިންވަނަ ރޭވެސް މި ހުވަފެން ތަކުރާރުވި. ތިންވަނަ ރޭގެ ފަހުން ޖެހިގެން އައި ދުވަހު އިމާމް އަވަށްޓެރިޔާގެ ގާތަށް ޒިޔާރަތް ކުރި. އަދި އޭނާ މި ޚަބަރު ދިން. އިމާމް އަވަށްޓެރިޔާ މުޚާޠަބުކޮށް ބުނި، އޭ އަވަށްޓެރިޔާ، ތިބާއަކީ ސުވަރުގޭގާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަވަށްޓެރިއެއްކަމަށް އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާތީ ތިމަންނާ ތިން ރޭ ހުވަފެނުގާ ފެނިއްޖެ. ސުވަރުގެ ޙާޞިލްވުމުގެ އިތުރުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަވަށްޓެރިއެއްގެ މަތިވެރި މަޤާމް ތިބާ ޙައްޤުވީ ތިބާ ކޮން ޢަމަލެއް ކޮށްގެންތޯ؟ މި ސުވާލުގެ ޖަވާބުގަ އިމާމްއާ އަވަށްޓެރިޔާ ދިގުކޮށް ވާހަކަ ދެއްކެވި. އަވަށްޓެރިޔާ ބުނި، އަހަރެން ކައިވެނި ކުރީ ރަށުގެ އަހުލުވެރިންގެ އިޙްތިރާމާ ލޯބި ލިބިގެންވާ މީހެއްގެ ދަރިއަކަށް. ކައިވެނީގެ ފުރަތަމަ ރޭ އަހަރެންގެ އަނބިމީހާ ހިތާމަކޮށް ރޮއެ ހަދާ މަންޒަރު އަހަރެން ދުށިން. އެވަގުތު އަހަރެން ބުނިން، ދެރަ ނުވޭ. އަހަރެމެން ދެމީހުންނަކީ ގުޅޭ މީހުން ކަމުގަ އަދި ވާނެ. އެހިނދު އެކަނބުލޭގެ ބުނި، އަހަރެން ހިތާމަކޮށް މި ރޮނީ އެކަމަކައެއް ނޫން. އަހަރެން މި ރޮނީ ޒިނޭކޮށް އަހަރެން ބަނޑުބޮޑުވެފާ ވާތީވެ. އަވަށްޓެރިޔާ ކިޔާދިން. އެވަގުތު ކަންތައް ބޮޑުވެ އަހަންނަށް ހަދާނެ ގޮތް ހުސްވި. މި ވާހަކަ ދައްކާފި ނަމަ، އަބުރުވެރި ޤަދަރު ލިބިގެންވާ ޢާއިލާގެ ޤަދަރު ވެއްޔާ މޮޑެވި އެމީހުން ފަޟީޙަތްވާނެ. މި ވިސްނުމުގަ އެކަން ސިއްރުކުރަން އަހަރެން ނިންމިން. އަދި އެކަނބުލޭގެ ވަކިން ކޮޓަރިއަކަށްލާ އެކަނބުލޭގެ ފާފަ ފުއްސަވާ ދެއްވާތޯ ދުޢާ ކުރަމުން ގެންދިޔައިން. އެންމެ ފަހުން އެކަނބުލޭގެ ރީތި ފިރިހެން ކުއްޖަކު ވިހާފި. ދަރިފުޅު ވިހެއުމުން އެ ކުއްޖާ ދިނުމަށާ އަދި އަނބުރާ ގެނެސްދޭނޭ ކަމަށް އަހަރެން ބުނިން. އެރޭގެ ފަތިސް ނަމާދަށް ދިޔުން އަހަރެން ގަސްތުގަ ލަސްކޮށްލިން. ޖަމާޢަތް ފެށިފަހުން އަހަރެން މިސްކިތަށް އަރާ މި ތުއްތު ކުއްޖާ މިސްކިތުގެ އެއްފަރާތެއްގަ ބާއްވާ ޖަމާޢަތުގަ ބައިވެރިވިން. ޖަމާޢަތް ނިމި، މިސްކިތުން ފައިބަން ދިޔަ މީސްތަކުންގެ ނަޒަރު މި ތުއްތު ކުއްޖާއަށް ހުއްޓުން. އަދި ކޮންމެވެސް މީހަކު މިސްކިތުގެ ތެރޭ ކުއްޖަކު ދޫކޮށްލާފާ ދިޔަ ވާހަކަ ދައްކަން ފެށި. އެވަގުތު އަހަރެން އަވަސް އަވަހަށް އެމީހުންގެ ގާތަށް ގޮސް ބުނިން، ޔަތީމް ކުއްޖަކު ބެލުމަކީ އަހަރެންގެ އަނބިމީހާ އަބަދުވެސް ބޭނުންވާ ކަމެއް. ތި ކުއްޖާ އަހަންނަށް ދޭށޭ. އަހަރެމެން ތި ކުއްޖާ ބަލާނަން. އަހަރެން ކުއްޖާ ނަގާގެން ގެންގޮސް އަނބިމީހާއަށް ދިނިން. އަދި އެ ކުއްޖާގެ ވާހަކަ ސިއްރެއްގެ ގޮތުގަ ބާއްވަން ބުނިން. އަހަރެން މި ވާހަކަ އިމާމަށް މި ކިޔާދެނީ ހަމައެކަނި އެންމެ ސަބަބަކަށްޓަކާ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަވަށްޓެރިއެއްގެ ގޮތުގަ ސުވަރުގޭގަ ވުމަށް އަހަރެން ލޯބި ކުރާތީވެ. އޭ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ! އިންސާނުންނަކީ ކުށްކުރެވޭނެ ބައެއް. ނަމަވެސް، އެމީހުން ފަޟީޙަތްކޮށް އެ ވާހަކަ ފެތުރުމަކީ ނުބައި ކަމެއް. އެކަންކަން ސިއްރުކޮށްގެން ތިބާއަށްވެސް ސުވަރުގޭގެ މަތީ ދަރަޖަތައް ޙާޞިލު ކުރެވިދާނެ.